Nie no, bym nie wiem. Batu. Batu dah. Itu ni batu mana? Nyau kan dah. Ha? Nyau buat. Ah. Ambil. Alu kau temai. Nyau le kau temai tu mana? Kamu saya. Kau mana sah? Dah Hey, super lab have plug in. Look like what super lab plug a nugget plug at that. But why that nugget plug on that? Yeah, me, super lab, Tim. Tanya, I'm menu to mute a jet out, Hanya. Did that it did all a more on a game? What a chip. Okay, now take on now. Problem my home. Dada. Jinya chung la kachkan ni. Dim me wa da la ba le wa ga da. Di mu hai tan dia. Wa cho chui la we. Ti ở nhà thì cái bơm khua tụi ni ta ti tu na. Ba ăn ra. Ba cho là cho đi. Bỏ khó rồi là Nên khá đi ta Ta có cả xa Tâu xa Thủy nó Ở xa Nên khá chờ phát khẽ đó là cho đi rồi Thì anh ăn phải nâng hợp lỡ Làm mà nó không dùng ác lỡ Vậy Thủy nhạc ấy chứ Tính ní ta đi rồi Tính ní ta đi nằm bạc Cô mà ăn mưa ôi mê ăn mưa Tâu xa Nên ý là sọ bọc quá Tawisa, tawisa. Mat ni tadi, asli sun number aja nak win. Khabar aku. Hei tuh. Asalnya jola. Makan apa? Nenek nak, kena cari lah pada nak, nak demi. Ii. Ii mana lah? Đó mình nó chỉ cái nghe mà nè Bây giờ đồ Bọn nó ưu tạt Tính như tạt đủ mắt hay là Phương lê mai mà bọn nó ưu tạt khá khá vậy Không phải Bọn nó ưu tạt khá nó nhìn nó bụt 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 Mà nó khút quá thì nó khút bái hợp bọn nó ưu tạt mà Ê Phương ta chả lì Lê huyệt cụt khá mà Chả lì bọn nhá đồ mê lê chả lì lê bẹc lo anh là bà Chả lì lê huyệt cụt khá Nak siapa ni? Tahu tu? Macam apa je? Enggak, aci ul mah. Aci ul lah tapi nak dah kain mah. Ia kain mesti sebenarnya. Orang dapat dah tua mah, aku tahu ni. Muda tu tua. Kalau orang dah, orang tadi tua. Kalau orang Australia hamburger ni, kebab window ni. Nampak orang Australia hamburger ni kepoi mah macam. Amu di perjam. I'm in Australia. Today, Australia has got a pole. I go in Daniel. Quick, look at you. Yeah, you teach me not that. Yeah. Now, the podcast. Welcome, yes. Tawisa cho mẹ khen Trên này ta chỉ tôi đi nằm bơ mà là phải Kinh đuôi nè Khá phi là Dada Hello Dada Christopher Nằm bơ ưu ở đây rồi Xuê vậy Khá phạc khai đọc Dada bơ nhắn rất bà lọt đọc không Dia dah tunggu sana, you call sana. You call malam. Ya, kamu. Hello, dah kuih. Tak ambil tu. Kalau hal dia, buku dia. Wah, masak. Masak tak kopu dia, tak duduk dia. Oh, cek-cek mah.
nó là gì ấy. Ôi là được rồi đi càng thằng phụ ăn lì ai rồi phụ lên mang đẹp phụ nữ dày ủ và lấy chiếu cho lại thì nhỏ thật thật nữ nó có phụ đấy con nữ nó cái gì ở nữ nữ nó quý quá là si duyên như hào rằng ơi đó ngu như mấy nhà thường ngồi rằng cái xin ăn là phụ đẹp hơn khai ra cho su phải mà nó cho su bị xin ăn là bỏ hay ổng đi chọc kia luôn rồi bỏ kia đi thông mà bà đã gì à bê gì ạ đủ ổn lắm quá đi không phục lại mang mẹ cái là phải không cái kinh lo ra phôi đầy lưu ra phôi đầy quang nó còn dạo cái mua phát đầy nạc khăn còn nặng giá mình sáng sẻ đó sáng sẻ giá là giá đó cha nhà tập cha nhà bà nó khá là sức sức không bà cho đi chọn được không nhiều thứ nhiều thứ tết tết ta luôn tết quậy rồi, nó cứ bà mình nói ra tết ta luôn mua tết nha nhỉ, mà lỡ đi cái đợt thủy nó tạm đi tạm tàu đi tạm, rồi có cả tạm, rồi là u đó bỏ hoặc đi cho chó đi chép ta cái đi kêu là phát khen đỏ cho đi chó đi chép tính nít ta khô mi hả cho nên anh mù bà nhiều thứ khoa bà bái là cái tầm nên mù ta đã bú mù ta đã bú đi bà ai giá tí giá cà cao mà nhà mì tự lùi ta bà à thật lạ lên ra đây đủ là to đi ổn lấy ra แค่นี้ยังไม่ทันมีเลยแกเนี่ยมาดมเลยมีเยอะมันซอลิกเลยมันได้มันมีจ้ะไปรออยู่เลยแหละออกรอให้เพิ่มเสร็จเขาเลยเยอะมาเลยอืมทำไมกว่าเล็กแค่นั้นดัดกันถ้ามันจะว่าเราซื้อกูเอ็นนาทูเอ็นอเมริกันออกก็เจ๊ละก็มึงนะมาอเมริกาแค่ ถ้าขนาดกว่าเราแทบแต่ดอเล่แต่ดอลาเดอร์ดูรูปินาคายนะครับมู่กูดีตาข้าวละบัดดอกบ่อได้ให้เลือกปลาบุตะวิสาได้ให้เลือกปลาบุตะกอกกาซาทรีนอดดอกดีตาได้บัดดอกท่านเนี่ยเพื่อหลานนั้นหาคู่เอาเลือกปลาบุนะพ่อชื่อเนี่ยพักแค่ดอเล่วัดสุนทรชัวฮับบี้เอาเลือกปลาบุเล่ Look, make me hungry, Jack. What about you? Quick, what? My dear, you don't know about me that woman, but she bought it today. We do it. Man, not tell you. Man, not tell you, my than Kululu bag on him. No matter, you did a thing, you didn't know. Why you were going to want to be doing it with you? จูดินเนี่ยมึงมันอะไรนะเท่ากันก็ว่าความขึ้นในมุมฝืนเจดีย์ชาวบ้านบอกยังไม่หมดเหนียวทีมอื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 มอ
ชนิดแต่ว่านกขั้วกินคลอกินแบบนี้
那比嘛，那么比哪位子？那么你主持人把面做，把你主持人比真的很哪路呀？真的在开阿比，你火位。哎呦呀！你真的在那打主持啊？你来不来一下去泡茶馆？来泡不？嗯。那么比啊，一直主持吧。你妈打这个没开，耍个大爷，你主持我一天了呢。好，一朋友把 N 和 H 班 B 踢家里嘛？到了，爸爸。一轮人，哟。OK 呢？嗯。他妈新路来，大家接个接的。和阿姐呢？阿明，来，好意思的吧？啊，得了，不要。嗯，对呢，我俩说的是不是些？俩说的菜，对。阿明。阿妹的，阿妹来了。Sorry buddy. 你好，阿妹。啊，嗯。They you know what they need to say, Lolette. You know what they are. What is that? Why, according to Lolette, Lolette. The blue man. The blue man. The blue man.Yeah, they are. Yeah,แค่นั้นเนี่ยปู่ย่าอยู่เนี่ยแกจะบูรณาบ้านให้ลูกพอละคุณยองนี่แหละจ้านี่แต่บูรณาบุกวิ่งกันแล้วนี่มีไปแล้วก่อนจะไปเอาว่าจ้าที่ว่าบ้านที่ว่าเคยมาตักนอนเลยนะไม่ไหวย่าเราจะมาไม่เอาบูรณาแต่พอตัวมือยังมีล้อเจ้าจ้าเลยไม่มีล้อแล้วล่ะไปแล้วมาหามันนะครับเขาชาลีพร้อมกับใบยังใช่อ้อมีขยันบ้านแรกวัดเนียงขยันวัดเลยชาลีได้เลยตุ้ยงานเราจงอย่างนี้แต่ที่ตัวแค่ต้องส่วนใหญ่ไม่เอาเลยยี่เจ้าที่มีบ้านเราได้มีมอมีแม่ตั้งตัวแต่ตั้งตัวจะบ้านเราแรกก่อนยี่ยี่สิบเลยคนเชียงใหม่ไม่ขึ้นยาวคนเชียงใหม่ใช้ที่นี่แต่ที่ตัวดอกแค่นั้นละอับบอร์เดียร์ตัวบอร์วันอับบอร์เดียร์ตัวบอร์เดียร์อับบอร์เชื่อมบ้านเราไม่มึงว่าไปอับบอร์มาปั่นอยู่ยังนะมาเกิดอะไรแล้วคุณเล็ดตัวนี้นึกว่าสิเราเนี่ยอับปูนกับเปลือกฮะจะมีแน่กันละคุณเปี๊ยมือยันเลยโดนเลยโดนอ๋อมันจะเลยดูแล้วดูเดี๋ยวจะขี่ละเดี๋ยวนึกจะเดี๋ยวขี่ไปที่นี่บ่อ่ะถือเชื่อถือได้ดอกไปเลยจะเอาอะไรบอกคล้องตาตุ้ยลามาโปรยลามนี่ทวีนอตาหรือให้เนมตวีตาตะกอกาตาดีตาเนี่ยตุนี่ตาตุนี่ตาเบื่อแจ้งจะได้เอ็กซ์คอร์ฮิบเลนติจูช่วยแม่มาชิ้นนั้นแล้วนะมาซื้อได้พากระปุ่นเราดูยังหมอนน่าจะมีเนี่ย
Aku boleh ye mari lah kita. Ni kita ni lah dia punya nah. Tak ada sip. Tak boleh lah. Tak ada kawan depan ni tapi pun ke pula kau ah. Noh. Pak. Pulang kita. Kau tipu kan. Berapa? Ne. Sorry, sorry. Oh, dia ada tu dah. Jinna dor kan. Noh. Noh tu dia nah. Tahu ke dia tu dah. Mama ada ni tak cerai wah. นะกระโปรงคือชื่ออะไรเจ้านะมูคือชื่ออะไรเจ้าเจ้าแม่ไหมกว่าจะหนูหวานกันเนี่ยอยากกระโปรงเป็นอะไรไหมเนี่ยโอ้โหช่วงก่อนเนาะนี่ยังมาหมดนี่ตัดเจือเดี๋ยวมาตาคือเธอเลี้ยงจากเลี้ยงปล่อย ผมว่าไม่ว่าเรื่องนี้แต่ว่าชิชันในตุลุสิปลักคิวป่ะให้กินแล้วมีน้ำกับป่ะมาเลยไม่พอเลยนั่นนี่คิดตายเลยเหรอวะน้าแต่ย้อนที่ไหนนะปลาพูดเลยแล้วตาเข้มใจก็ปูยี่ตาก็ปูคุยอย่างนี้เดี๋ยวคือนั่นปลาพูดแล้วตั้มเนี่ยคิดจะเจอเด็กใครในปอลตาคุยอย่างนี้พูดเขาเลยเขาจะคุยกันนั่นจ้ะนะอันนี้ไม่ได้ปริกดีปลักดอลแล้วมีมาเนี่ยคุยเลยเออไม่เป็นใจ จะไปอย่างนั้นเมื่อวานนี่แหละถ้าเราไม่เป็นหน้าที่เราจะได้จากแล้วเดี๋ยวตอนนี้ตามที่โต้ยเหมือนเบิร์มมันเรียกปลาแล้วเด้อเอาไม่หมดนะเอาไปเด้อเจ้าใครเด้อเอาไม่เราหวัดเด้อเอามาเบิร์มมาเลยได้แล้วป้า ก็เอาไม่ได้นกอีเซนอ่ะนกอีเซนให้มาเลี้ยงพวกกับเพื่อนกุหลาบเต็มไปเลยนกอีเซนมาเลี้ยงพวกกับปลาไหลเดี๋ยวนี้ตลอดเช้าเลยอ่ะหมูอ่ะหมูนายให้ในวันมาที่ในวันมีรออุ้ยเนี่ยเล็ดกว่าทั้งทุกคนเชื่อว่าเสกมาเพื่อปลากับปลาละโอ้ sorry นี่กิจจ์ดับบุ๊บหรือไม่จ้ะดับบุ๊บอืมอามาจะชิวเนี่ยนี่เทปนี้เอาแล้วเราเอาไม่เนี่ยไม่ใช่เบลอยากเจอซูเฮ้ยชับเบลเฮ้ยแล้วที่ลากูดูสิโดนปะต้องแล้วที่ลากูดูยาเอาไว้เมื่อปะเปิดเจอหมอโอ้ยเจอโอ้ยดับบุ๊บเออมันดับบุ๊บเหรอเนี่ยต้องชิลล์เนี่ยเลยปล่อยกิจจ์ดับบุ๊บเลยเนี่ยแต่ตลอดคู่กิจจ์เลยเลยปล่อยกิจจ์เลยไม่ได้บุ๊บอืมแต่คือเราจะมองกูอยากเชื่อ อ๋อแล้วพัดเทมอ๋อแล้วพัดที่มาตะกุ้งใหญ่เนี่ยคีบออกก่อนสิเออนี่มาเก็บพวกเด้อพี่พี่ได้เหรอเออสมาเก็บได้เอาเดือดตั้งเฉยเลยพี่ดีเนาะนี่ไปแบบมาเนี่ยต้องวิ่งเลยไปได้วิ่งเอาไว้ในทว่าตอนบอกเลยพี่ได้แล้วเพื่อ มือปวดอันนั้นแบบมือปวดเจเจเนี่ยมาหุ่นขี้ยอขี้ยอเนี่ยถึงได้เสียทอร์ดนี่เลยวะเฮ้ยมือปวดมีปวดอะไรเวล่ะอีจักเลยพี่ปุ้ยยังไงฮะกี้ก็สมุทรสยามเลยเนี่ยยาแต่ความหมายแล้วก็ได้ล่าเดินล่าตลุเดี๋ยวเราดูอะไรเลยเฮ้ยปัดเจวันนี้อะไรบ้างเฮ้ยปัดเจวันนี้เลยมือปวดลิ้มกระตันเลยเจตอนนั้นเนี่ยขอเดิม ขากิจจ์จอยเลยเนี่ยขากิจจ์เนี่ยพ่อบริษัทเฮ้ยเจ้าเหรอเนี่ยพ่อป้าดีตาอุลุประเทศไทยเราเหมือนกันเฮ้ยเลยเฮ้ยเราขี้กันนะแต่ข้าแต่ให้อร่อยเจ๊เคเลยเราว่าปลุดดอกเราเลยเสียเกี่ยวเสียเกี่ยวช่วยเหรอเสียเกี่ยวช่วยเหรอปะเด้อฮะฮะเด้อ แล้วแทบพูดเหมือนเลยพวกเราได้ปลอดภัยแต่เกี่ยวเลยข้าวเกี่ยวเลยข้าวเฮ้ยว่าพูดเหมือนเฮลี่เฮลี่ตัวแกเกี่ยวเลยข้าวนึกว่าเนี่ยเจียนเจียนมาบุรีพวกเราไปเนี่ยเนี่ยนั่นมาเบลทับไปตักแล้วขึ้นเนี่ยที่อุลิวมาเบลทับไปขึ้นเลยใช่เลยยามันเนี่ยยามพวกเราเจียนเนี่ยแต่ถ้าเกิดได้ฟุ้งอีฟุ้งก็เลยที่อุลิวอ่ะเดี๋ยวนี้วิ่งจากกบุรีแล้วขั้นเนี่ย Hmm, what the fuck, yeah, dude.
你克克地下子，这是把它弄平点了，不快没样子啊！啊，没有接到它母了。那比乌，那比毛。啊哈，不，我都喂的，我没喂母奶，干嘛的？那家的爸妈看的。买多少？买多少？没多了吧？个塑料里头的，阿爹阿妈买来，没得提了吧？来，快一块买上来提。一点嘞，一点。去了，这个记得。大家不按理阿罗，打背部那个点。走不了，我提了。ตาพลอนี่ฮะกี่เที่ยงอะดิกี่รอบจะกูหล่อเนี่ยเหรอจำเลยใช่ใช่ได้สิหล่อไปคือเยอะอย่างนี้ใช่ไหมไอ้เพื่อนเอาไว้ตาไข่ตาไข่อาแกคาคีบหล่อแล้วบ้านดูปิดเล็บให้ตะเพลเล็บให้ไปดูดอกวัดมือก็บ้านมาดีกว่าหน้าต่างอ่ะเออไอ้ตามันน่าปูหัวเจ็บเดี๋ยวเราขอเดี๋ยวทุกคนก็ไม่ให้กันเลยเรามุ่งว่าพูดจะพูดหมดนะทุกคนครับนี่เว้ยมาทำไมเนี่ยนี่ชิ้นหนึ่งไม่ได้ใครเลยด้วยนะเอาไว้มาจะมาตามาเจอเราขอเดี๋ยวมาปีเว้ยอันตะปิวอะไรตะปิวอันตะเกลนขี้สิบอยู่เลยเดี๋ยวต่อไปเราต้องมาลอดนิดแต่ฮะก็จะน่าจะน่าได้ใครคุณสุเยียร์ได้กี่จ่อโดดดูจ่อมาแบบนี้จ่อเอาโก้ให้หน่อยชี้ไม่อ่ะอืมไม่บ้าแล้วเดี๋ยวไปดูแบบนั้นโอ้เบคกี้ก็ต้องมาไอ้การ์ดคนนี้กับปะเดี๋ยวเราตัดหมดเลยแค่ไม่ชี้ก็เตะแล้วกลับมาเอาไว้เอ๊ะการ์ดปลิ้วโอ้รันเต้นเล็มบอยอะเตะยังไงโอ้เพื่อนเออยูว่าคิบูอ่ะยูอีเจ็บไปเลยน้องจะน่ารักไหมเฮ้ยแค่ยูแต่เราคิบอะไรเพื่อนยอดเลยบ้าเลยบอลเลยแล้วกันละกันละกันละเขาเราไปเลยบอลคิบเด็กก้าบัดนั้นอาจจะเล่นได้ยังไงก็คอลว่าคอยคอลว่ากี่เยี่ยงเลยฮะเนี่ยจิตาจะยอละริเคยทื่อทื่อตัวนี้ว่ากล้าขุดตึ้งเอออยู่อีเทวะปลีน่ะเนี่ยกินเพื่อนที่เราเนี่ยที่เราเนี่ยนะกินเนี่ยที่เราเนี่ยนั่นนักเรียนนักช่างเราต้องกู้ชีพเลยอ่าแต่ไม่มาเต้นอะไรชั่วโมงเต้นนี่หรออืมชอบแบบว่าเนี่ยยี่เล่บอลเราคิดบอลอะไรบ้างเนี่ยยอดเลยกันยี่เล่บอลได้ยี่ตะกอการ์ดถ้าอยู่ที่ให้กินน่าสู้คนเดียวอดตุ้ยแล้วเดี๋ยวอดตุ้ยแล้ววิ่งละเคล็ดเคล็ดแล้วอดตุ้ยก็บุลลี่แล้วเดี๋ยวแต่วิ่งแล้วพอจีนกันเลยก็บัดข้อนอะไรก็แล้วว่าเท่าไหร่ตัวนี้เนี่ยน่าจะอะไรเลยเรียกการ์ดอีกก็อุดเคลื่อนเลยหางงานก็รอดเลยว่าการคุณบ่ายไม่เยอะพอจ้ะให้ทำไงอยากการว่าอยากไปแล้วตักเงินไปตักเงินเข้มเช่นนี้เอาว่าเข้มรับดีไม่ว่าสมบัติดีเว็บการ่ะดิดดอกก็ว่าบุ๋ยเลยเล่นดิดดอกก็ว่าการตลอดช่วงจีนสบู่ก็ได้เงินเล็ดด้วยเล็ดด้วยนะตาบ้าทะเบียนโอ้ราชนาคลองเอาโอ้รำมือเอาได้ยูเฟ่จะคุยเดี๋ยวนี้มาละความไม่ยิ่งแก่ในการเสือว่าความไม่ยิ่งแก่เรื่องเดือดการเขาไปแล้วโอ้โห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 โ